여러분 안녕하세요. 식감 좋은 영어학습 아상영어입니다. 오늘은 32번을 보도록 할게요. 아무 일도 일어나지 않는다. 즉각적으로. 그래서 처음에 우리는 볼 수 없다. 어떠한 결과도 우리의 실행하는 일, 즉 우리가 하고 있는 일로부터 어떠한 결과도 볼 수가 없다. 이것은 뭐뭐와 같다. 그 사람의 예와 같다. 어떤 사람이냐? 노력하는 사람. make to make fire는 불을 지피기 위해서 노력하는 남자의 예와 같다. 어떻게 함으로써요? 문지름으로써 두 개의 나무 막대기를 함께 문지름으로써 불을 지피려고 노력하는 그 남자의 예와 동일하다. 그는 말한다. 자기 자신에게. 사람들이 말해. 그들이 말한다. 대절 전체를 이곳에 불이 있다고. 요건 they say는 people say라고 해도 됩니다. 또는 이제 수동태로 고치면 it is said that 이래서 뭐뭐라고들 한다. 이곳에 불이 존재한다고들 한다. 그리고 그는 시작합니다. 문지르기. 아주 에너지 넘치게요. 그래서 힘차게 문지르는 것을 시작합니다. like, begin, start, continue, love, hate는요. to 부정사나 동명사가 나와도 의미가 동일하니까 loving이라는 동명사 대신에 to love이라는 to 부정사를 써도 의미가 동일합니다. 그는 문지릅니다. 계속해서. 하지만 그는 매우 참을성이 없어요. 그는 가지고 싶어 합니다. 그 불을. 하지만 그 불은 발생하지 않습니다. 일어나지 않습니다. 그래서 그는 낙심하게 돼요. 그리고 멈춥니다. 잠시 동안 쉬기 위해서. 그리고 나서 그는 다시 시작을 합니다. 하지만 그 진행은 느려요. 그래서 그는 다시 쉽니다. 할 때쯤, 그때쯤 열기가 사라져 버렸어요. 왜냐하면 그는 계속하지 않았기 때문이죠. 그것을 충분히 길게 그것을 계속하지 않았기 때문입니다. 이건 부연 설명을 하는 거니까요. 그는 문지르고 문지릅니다. 할 때까지. 그가 지칠 때까지. 그리고 나서 그는 완전히 멈춥니다. not only는 부정어구기 때문에요. 비동사와 주어의 위치를 바꿔요. 이걸 도치구문이라고 합니다. 이 문장은 혹시 내신에서 서술형이 나오는 학교라면 이 문장은 꼭 외우시길 바라요. 그는 지쳤을 뿐만 아니라 그는 점점 더 비교급 앤드 비교급은 점점 더 낙심하게 됩니다. 언제까지? 그가 완전히 포기할 때까지. There is no fire here. 여기에는 불이 없어라고. 마지막 정리 한 번만 더 할게요. 그는 지쳤을 뿐만 아니라 but also가 생략된 겁니다. 그는 점점 더 낙심하게 됩니다. 그가 완전히 포기할 때까지. 이곳에는 불이 없어라고 말하면서. 사실상 그는 하고 있는 중이었다. 그 일을. 하지만 there wasn't 있지 않았죠? 존재하지 않았습니다. 충분한 열이 있지 않았어요. 불을 시작할 만한, 불을 일으킬 만한 충분한 열기가 존재하지 않았습니다. 불은 그곳에 있었죠. 항상. 하지만 그는 계속하지 않았습니다. 끝까지 계속해 나가지 않았습니다. 네, 지금까지 공부한다고 고생 많으셨고요. 이 영상이 여러분들에게 도움이 되었다면 추천하기 또 구독하기 눌러주시면 정말 감사하겠습니다.